เจิมรถให้ลูกเพิ่นออกรถใหม่ มื้อนี้ฤกษ์ดีพี่น้อง ซื้อมื้อนี้เลขออกมื้ออื่นหาไสได้เนาะ สิพาเบิ่งเลขกุญแจรถ โอปอเอาหยังแน่ เอาหยัง เอาขันห้า ตื่นเบิด เอาขันห้าบ่ ซื้อมื้อนี้เลขออกมื้ออื่นเด้อ บ่ เอฟซีรออันเลขกุญแจสนั่นเลย โอ้ ตอนนี้นะ มีกุญแจด้วย มีเลขกุญแจ เดี๋ยวแป๊บหนึ่งให้เจิมก่อน เอาขันห้าบ่อ้วน เอาขอขันห้ามา ไปเอาจานมา เอาขันห้ามาเนี่ย แต่งอันดอกไม้มา มันสิเจิมให้ลูกเพิ่น เดี๋ยวหาพระมาแขวนให้ หาบ่ได้เด้อ ซื้อมื้อนี้ออกมื้ออื่น เลขออกพอดีพอดี เอฟซีถ่าแต่ทะเบียนรถแหมโอปอ ทะเบียนรถมัน 45 มื้อว่าซั่นจั่งสิได้ เอากดไลค์กดแชร์แหน่เด้อค่ะ ครับ เอาอันนี้ เดี๋ยวเด้อ เอาให้ลูกชายนะครับผม ซื้อให้ลูกชาย ลูกชายขี่ไปเที่ยวโรงเรียน พอดีซื้อมื้อนี้เนาะ เลขออกมื้ออื่น ทีแรกว่าสิไปถามซื่อๆ หั่นล่ะพี่น้อง ก็เลยได้ซื้อซะ ขึ้นรถมา ขึ้นรถ เอาพระน่ะโอปอเนาะ เอาพระเนาะ พระมาแขวนเนาะ เดี๋ยวสิลุ้นเลขกุญแจกัน เดี๋ยวให้ย่าขึ้นแต่งขันห้าก่อนพี่น้อง แม่นะ มงคลให้ลูกหลานออก อย่าออกทางหน้าต่างลูก เอาผ้ามา ในรถมา ก็ดอกไม้เหรอ เอากุญแจ อีโน่ กุญแจรถเก๋งให้ก่อน กุญแจรถเก๋ง เปิดดู เปิดเลย เปิดเลย เอา ติดตรงไหนนี่ นี่ติดสติ๊กเกอร์ด้วย ติดตรงไหน จะติดตรงไหน เดี๋ยวหาลุ้นเลขกุญแจรถให้เพิ่นเจิมซะก่อน อุ้ย ซื้อมื้อนี้เลขออกมื้ออื่นพี่น้อง เบิกทรัพย์ไปจัดจ้ะ หลานได้ออกรถมาเพื่อเป็นสิริมงคลให้ลูกหลานค้ำคูณสมาชิกใหม่เนาะ ได้นำขันห้ามาเชิญนะครับ เชิญแม่ย่านาง พ่อย่านาง ให้มาดูแลปกปักรักษารถคันนี้ให้ขับปลอดภัย ทำมาหากินร่ำรวย เฮงๆ ปังๆ เอา เดี๋ยวสิพาเบิ่ง เดี๋ยวของพาเบิ่ง ตรงไหนลูก มาตรงไหนลูก พุทธปูชา เอา เอาให้พ่อขึ้นขี่ เป็นสิริมงคลกับลูกกับเต้า เอา ลองขึ้น หมาก็อยากขี่ เอาปากลาจับขันห้าไว้ลูก เอาไว้นี่แหละ จับได้มันสิบ่คว่ำบ่ เอา ลูกชายอยากได้หลาย รุ่นนี้ ก็กดรีโมท ก็เปิดกุญแจก่อน ไม่เคยมี บ่เคยขี่เด้อเจ้า มันนี่ เปิดอันนั้นก่อน กดอัน บ่แม่น กดปลดล็อกก่อน นี่เหรอ ใช่ ใช่ ปลดกุญแจก่อน แล้วก็หมุนข้างๆ นะ โอ้ แล้วก็หมุนข้างๆ เออ หมุนปุ๊บออก เออ ถ้าเบิ่งทะเบียนรถพี่น้องบาดนี้ ตรวจจาดฟาดบึ้มเลยเลขกุญแจ แต่ทะเบียนรถบ่ทันมา ว่าสิไปเบิ่งซื่อๆ ได้ซื้อมาเลยพี่น้อง ค่ะ ซื้อมาเลยนะคะ วันนี้วันที่ 15 กันยายน 2566 ว่าเลขว่าสิออกมื้ออื่น 16 กันยายน 2566 เลขกุญแจ ตัวไหน 0624 0624 ครับผม ป๊าด ตรงวันเกิดข้อยเลย ข้อยซื้อตัวนี้แหละ 0624 มาเบิ่งใกล้ๆ เลย เบิ่งใกล้ๆ ก่อนพี่น้อง มันมีสองหม่อง ผู้ได้กุญแจ เดี๋ยวจะเอาให้เบิ่ง ใช่ไหม 0624 ใช่ไหม ทำไมมองไม่เห็นเลย เอ้ย ตัวน้อยหลาย พ่อยิ้มฮีนี่ อ่ะ เดี๋ยวซูม มันก็มองบ่ชัดบาดนี้ เห็นบ่พี่น้อง ไม่ชัดเลย นี่จังไดสิเห็นแล้วบัดนี้ เด้อ โอปอ แหม โอปอลงก่อน จะไปวางไปบ่ เออ จังสิใช่แน่น่ะ ศูนย์ อ้าว เด้งหน้า เด้งหน้า เด้งหลัง ก็เป็นจังสิ เดี๋ยวก็ชัด เดี๋ยวก็ไม่ชัด อ้าว แมงมันไหม เห็นแล้วพี่น้อง 0624 เลขกุญแจนะคะ ใครชอบก็ตาม บ่มักกะผ่านเด้อพี่น้อง 0624 แล้วกะมีตรงนี้ อันนี้จักเลขอีหยังวะ เอา จักเลขอีหยังพี่น้อง 39845 นี่จักเลขอีหยังเนาะ กดถ่ายสิเห็นบ่นี่ เห็นบ่พี่น้อง เห็นบ่ นี่ละ 2442 โอ้ย ตรงเลขเจนุช เจนุช ตรงเลขเจนุชเลย 2442 พี่น้องค่ะ อ้าว ฝากกดไลค์กดแชร์นะคะ เป็นแนวทางเด้อค่ะ เอาโทรศัพท์เป็นอีหยัง เดี๋ยวก็ชัด เดี๋ยวก็บ่ชัดพี่น้อง 0624 สองตัวตัดเล่นเอาเนาะ หรือสิซื้อท้ายมัน 624 062 มันจับได้หลายอย่างหลายแนวเนาะค่ะเนาะ ฝากกดไลค์กดแชร์เนาะค่ะ คลิปนี้เป็นแนวทางนะคะ ก่อนมื้อเลขออก บังเอิญไปซื้อรถนะคะ ว่าสิไปเบิ่งซื่อๆ กะราคาพอซื้อก็เลยซื้อเลยพี่น้อง ออกใหม่ป้ายแดงนะคะ ค่ะ สำหรับคลิปนี้เป็นแนวทาง ฝากกดไลค์กดแชร์ให้นำเด้อจ้ะ